ပြည်သူများအားလုံးမင်္ဂလာပါဒီနေ့မှာကျွန်တော်တို့ရဲ့ channel လေးကနေတင်ဆက်ပေးသွားမယ့် channel လေးကတော့စာရေးသူမောင်ပင်ဆန်းရေးသားထားတဲ့ဥဖိုးဝေနဲ့မာဒရာနက်ဆွဲ channel လေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်တင်ဆက်မှုတွေမစားခင်မှာပရိသတ်တွေကကျွန်တော်တို့ရဲ့ channel လေးကို like and subscribe လုပ်ထားပြီးတော့တင်သမျှတွေကိုတင်နိုင်အောင်လို့ဘေးနားက notify bell လေးကိုလည်းဖိတ်ထားပေးကြပါဦးဗျအဲ့ဒါဆိုရင်တော့တင်ဆက်မှုတွေကိုစလိုက်ကြရအောင်ဗျရိုင်းသာရွာရဲ့ရွာလူကြီးအိမ်မှာကိုထွေးနေပါမည်ကိုထိတ်တုံးခတ်ထားတယ်။ခုနှစ်ရက်ကျော်ပျောက်ဆုံးသွားတဲ့ယောက်ျားဖြစ်သူကိုပြန်တွေ့ချင်းထိတ်တုံးခတ်ခံလိုက်ရတာကြောင့်အေဒီတယောက်အတော်ကိုစိတ်ဆိုးဒေါသထွက်နေတယ်။အေဒီကယောက်ျားဖြစ်သူနားကိုထိုင်နေနဲ့ကိုထွေးရှင်ရွာလူကြီးကိုတေချာပြောပြပါဦး။ရှင်တို့မှအပြစ်မရှိတော့ဘူးလေ။ဟဲ့အေဒီငါပြောစရာကုန်ပြီလေ။ကျမလည်းဘာလို့လို့လောက်ရမယ်မသိပါဘူးတော့လူကြီးကတော့ရှင့်ရဲ့တယ်ကိုစစ်မင်းနေလူကြီးကတော်တော်လူကြီးကတိမ့်တန်ဆိုတဲ့ကောင်ကစိုးနေရအားလာလိုက်တာအေးဒီရဲ့ဦးကြီးရောတကယ်လောကီပညာရှင်လေးဟာကိုထွေးတို့လေးများနဲ့ရောက်စကားပြောနေစဉ်ကိုထွေးနဲ့တူတူထိတ်တုံးခက်ခန်ထားရတဲ့မောင်ကြီးကတောက်တစ်ချက်ကိုခောက်လိုက်တာရွာလူကြီးကမဟုတ်သေးဘူးကွာ။ငါတို့ကကလေးတွေကိုခိုးစရာလား။ထိတ်တုံးခက်ခန်ထားရတဲ့ကိုထွေးနဲ့မောင်မြင့်ရဲ့ဘေးမှာအေးဒီထိုင်ပြီးစကားပြောနေတယ်။သူတို့နဲ့မလန်မကန်းစပွဲတန်းလျာမှာတော့ရွာလူကြီးကဥဖိုးဝေနဲ့သရိယကိုရက်စီပြီးတော့စစ်မင်းနေတယ်။ရွာလူကြီးကစကားပြောမဟန်ပြင်းစင်ရွာလူကြီးဘေးမှာတိမ့်တန်ဆိုသူမှမထန်တော့အတန်နေ။ဖဲ့ရောက်နေ။ကလေးတွေခိုးတာမင်းတို့မလား။သရိယကအသက်ကြီးရင်နေပြီဖြစ်တဲ့ဥဖိုးဝေကိုမင်းဟူသောရိုင်းဆိုင်နဲ့စကားပြောပုံကြောင့်အမျက်ထွက်တာဟေ့ဂျူစကားပြောတာလူလိုပြောရကျုပ်အဘကခမားတဲ့အသက်အများကြီးကြီးရယ်မင်းကပါကောင်းလေဟမ်ကောင်းလေမင်းမကြည့်နေဘူးလားမကြည့်နေဘူးဗျာအောင်မှာကလေးတစ်ခုရီယာရာရာဆတ်ဆတ်တို့တို့ကကလေးကြီးခိုးပြီးတော့ဘာလုပ်ရမှာလဲအဲ့တော့သိပါမလားဒူရီယာနဲ့တိမ့်တဲ့စကားခြေတင်ဖြစ်နေစဉ်ရွာလူကြီးအိမ်ကိုမောင်မြင့်နဲ့မိခင်ကြီးဒေါ်အောင်မြန်ရောက်လာပါရွာလူကြီးဆိုရဲကောင်မောင်သိန်းနင်းအုံတော်ကရှိသေးလားရွာလူကြီးကအိမ်ထဲဝင်လာတဲ့ဒေါ်အောင်မြန်ရဲ့စကားကြောင့်မျက်နှာနှင်းငယ်ပြတ်သွားတယ်ဒေါ်အောင်မြန်ကရွာလူကြီးလာရောက်လာပြီးရွာလူကြီးကိုကြိလိုက်တယ်ပြီးတော့ဥဖိုးဝေတို့ကိုတလဲတိမ့်တံကိုတလဲကြည့်ပြီးတိမ့်တံကိုလက်ညှိုးထိုးကနေမဟုတ်လားကျက်တူကြီးကတော်တော်မေဘွားကဲကဲနဲ့လှုပ်နေတာကျုံနဲ့မဆိုင်လို့အေးဟုတ်တယ်နေနဲ့မဆိုင်ဘူးဒီကောင်မောင်သိန်းနဲ့ဆိုင်တာဒေါ်အောင်မြိုင်ကတပတ်တစ်ချိန်ကိုခေါင်းပေါင်းထားပြီးစိတ်အတော်ကြီးတဲ့ပုံပေါ်ရင်ဒေါ်အောင်မြိုင်ကဝါထားတဲ့ကုန်းကိုမြေပြင်မှာထွေးထုတ်လိုက်ပြီးရွာလူကြီးဘက်ကိုလှည့်ကာဟဲ့မောင်မေနေငါအကြောင်းသိရနော်ငါသားလေးပြောက်သွားလို့အခုမှပြန်တွေးလို့ပြောနေရနင်ကငါ့ပျော်ရီကိုဖျက်လိုက်တာပဲကျုပ်ကတန်လျာရှိလို့ဖမ်းထားတာပါဟဲ့ယူနင်ကဟိုယူသိမ့်တယ်ပြောတိုင်းရှောက်ပြောနေရလားခလေးကိုတဲ့သူကအဖော်ပေါင်းလေးခေါ်ပြီးရွာပြန်လာမလားဟဲ့နင်ကောလက်နဲ့ပုတ်လိုက်စမ်းအဆံများချောင်နေလားလို့ဒေါ်အောင်မြတ်ရဲ့စကားကြောင့်ရွာလူကြီးအတော်ရှက်နေတယ်။ဒါပေမဲ့အံ့ဩစရာကောင်းစွာသူ့ကိုပြောဆိုနေတဲ့အမေဟိုဟာရွာလူကြီးကတော့ခွန်တုတ်ပြင်ခြင်းမရှိပေ။အဲဒီနောက်ဒေါ်အောင်မြတ်ကဆက်ပြီးတော့စကားဆိုလိုက်တယ်။ဟောလေရွာကလေးတွေကနတ်ဘွက်ခံရတာလို့မိ ਉ ကဘယ်နှခါပြောရမလဲ။ဆရာကောင်းတမားကောင်းရှာဆိုမရှာပဲ။အိမ်ပြန်လာတဲ့ငါသားနဲ့ကိုထွေးကိုထိတ်တုံးခတ်ထားရတယ်လို့အေးဗျာကျုပ်လည်းပျောက်သွားတဲ့ကလေးမိဘတွေကလာလာပြောတော့ကျုပ်လည်းဖမ်းလိုက်မိရပါကျုပ်လည်းခေါင်းတွေရှုပ်နေပြီရာကြီးကကလေးတွေဒီရပိုင်းနေကို9ရောက်ဗျာ9ရောက်ပျောက်သွားတာအေးဟဲမောင်ကိန်းမနာလေပါနဲ့
Tapi ni logi siapa saya mai? Tapi yang ni jalan di sekarang biar ni ya sekarang tu je. Upah wira ni sekarang wajib aku wira biar so lain baru ni. Jalan, juga logi dia ni ni yang cepat. Kuni pun juga so kuni cepat. Upah wira sekarang jalan di ni jauh ni. Upah wira ni jalan di jalan di kah ni. Kuni lain lo kuni bimbang dia jauh le jauh kongsi ni bang. เปล่าเช่นอะไรสิวะเจ้ากูเนี่ยเปล่าเปล่าเลยยังนะชาวลูจีก็ตัวเองเนี่ยเช่นใจมาสิ่งเจ้าเอ็มยังกูจะเชื่อใจเลยเจ้าเอ็มยังก็เข้าใจเปล่าเลยยังชาวลูจีก็อุปโภคกูสักครั้งเปล่าไม่เห็นเปลี่ยนอะไรสิชาวลูจีเอ้ยวันนี้ลูกยังจะยังเหมือนละชาวลูจีเจ้าก้าลิวชาวลูจีด้วยแล้วยังยูกับกูก็จ้องจ้าละแต่ยัย ยูกับกูหรอจ้องจ้าเราวะเนี่ยแต่ไม่จู่ๆมีคนเนี่ยเล่นเอ็มจะวิ่งหนีเอาก็ยูจะใส่ติ่งมันเล่าบ่าวกว่าอะไรสูจู่ๆนี่เนี่ยจะชักลีวิวไปเรื่องมันเลยอารมณ์จะไหนกันล่ะจู่ๆนี่วะเลยกว่าจะเอาเมียไปเรื่องนั่นพวกจ้องจ้ามาเมียอะไรจะไม่เอาไม่เป็นไรนะเลยดูในแผนเราแล้วเป็นไหม ย้อนรู้จีสักคำสองยี่ตีอย่างก็จะเอาแก่มาโยงยี่จังส่งนี่ถ้าจะอุปโภคก็ตีอย่างก็จะเช็ดจีเลยก็ฮะดูไม่เอาลูกกี่สาวรีไม่เอาวุ้นเลยเช่นไรนารีบ้าจะไม่ยอมมาลูกไม่ยอมนารีงาดูจะดูมาหูดูบ้างก็ดูว่าจะดูมาเชื่อมาละเข้าใจเจ้าก็จะดูจะจ่าย ก็มีแต่ส่วนเจ้าก็เลือดที่พี่นายเนี่ยส่วนอ๋อพี่นายพี่นายเยอะไหมแต่แม่เจ้ามาได้สามเลือดที่กับพี่ลูกเมียคัดเจ้าอุปโภคเวียสก้าเจ้าเป็นยังสิไรเจ้าเรียนเอาอุปโภคเวียกูรู้เลยเนื้อรู้แต่พ่อยากจีเนจีก้าเจ้าก็เลือดที่แต่มาเอาอย่าเลือดที่มาเอาไม่ยอมอะไรสูเจ้าตะคุ่มไม่รู้ยังไม่บ้าง อาจจะคุยเปล่าตัวอะไรก็เลยไม่เอ็กเลยนะเขาจะบอกเจ้าตาเปล่าอุ้ยก็รอเลือดที่มาหูเลยไม่ยอมกูก็เจ้าตามาเจ้าตาเสียบ้าเปล่าอุ้ยก็รอเลือดที่มาหูเลยไม่ยอมกูขันเลยจ้าเปล่าเจ้าตาเปล่าพอเลือดที่เปล่าหูโดนมาเลยอุ้ยเลยไม่รู้เว้ยเลือดที่ตามาว่ะอาจจะยังตาสัวเบียร์รีจีบีอยากเชื่อมาเลย อุปโภคเวียสก้าเจ้าท้อตาชั่วร้ายตัวเตี้ยเชียร์เปล่าตัวเตี้ยตัวเย่ตาหูตัวเย่ตาสุระไม่ยอมบุลุเปล่าในเจ้ามาเฮาบ้านะอุปโภคเวียสัยจูนี่เตี้ยหังกูน่าดูแต่ช่วงยารีก้าเลือดที่เปล่าลูกมีอาบุสุระไม่ตีเดนเลยอุปโภคเวียสก้าเจ้าเตี้ยมาลุยลุเจ้าตัวเองก็เปล่าสั่งสับเพี้ยนใจอุปโภคเวียสัยโซนี่เตี้ยหังกู อาดูตาเปล่าตัวนี้จ้ะกูเชื่อสบายอันนั้นเองเสียชีวิตไปไม่มีเยาว์น่าเน่าจ้ะไม่เอาตาเปลี่ยนด้วยไหนบ่คู่เจ้าจีได้หนีไม่เอซะก็ยุติมีเพียบเสียไม่ใช่ไหมอาดูอุปโภคเวียสก้าเจ้าเป็นยังไงก็เลยไรน่าอุปโภคเวียบกูเลยอ่ะวิบอย่างแม่ไม้เจ้าคู่เจ้ามาเจ้าเย่อาจะเอาเสียงจริงรู้ไหมอ่ะ เจ้าไม่มาเลยตู้ตาจ้ะจงงงกูตีพี่นี่บีบอ่ะวิธีจะน่าเสียไม่บ้างงั้นดูคลิปมาเปล่าเข็นจีพี่จะถ่ายเปล่าเปล่าเสียงวะแต่ยังเอาผู้วิเศษก้าวเข้าเนี่ยบีบอ่ะเล็กแค่ไหนก็ชีวิตเรื่องเนี่ยเราเนี่ยตู้ยังตาเปล่าตัวเรื่องก็เปล่าเองแฮมเปียนไล่จ่อเลยยังน่าอย่างยี่ย้อนเลยมาสิ่งเต็งเนี่ยตู้สามียี่ย้อนเลยเลี้ยงยันเลี้ยงยี่เอ็มมาพี่ไป เจ้าอะไรเนี่ยเว้ยมูชอบเจ้าเจ้าไรเจ้าอะไรเอ็มมาหรอเต็งเฮียเนี่ยตัวใจเฮียเนี่ยคุยกันตาลีก็สู้ว่าสู้อ๋อเฮียเนี่ยเมื่อกี้เป็นตัวใจก็แล้วแต่จะพี่บีอ๋อตาลีพี่รู้เลยไปไหนรู้ละเฮ้ยตัวใจตาพี่จะเลี้ยงมาตีว่าอู้จ้าจะมาเลยช่วยนี่ทำไปบ้ามาเลยมาพี่หูมือแหวนหูนี่ฮะฮะมาหูตีว่าอู้ก็ตาตีรู้จะข้ามมาหูบ้าหู
Pang ya na yo la. Ma kwe te ya du la re. Omi ya zam yin li lein zha ma ha. Pagay phe tu di le jen lang swa ngore re. Ta phe tu ye atan chao. Sing me chan mi ya. Tu ye ape ni ame ma ma cha bu re. Kali se mi do li vi gu piyo piya ni jin phe pa re. Kali di ga ame phe tu ye yin gwen jen ma atan ma te. Ngo me ngo ni li ya. Mi gen du za ye ye wang je bi. Kali wo chom yu re tu paye atan ni ya le. Don yin lo la li yo re. Ta li. Tay ba kwe. Ame yu piyo ba o. Pa phe lo le. Pa yin na lo la. Me ye du za ni du pa ge ten ya ma le. Ngo ni ye ta phe tu ye na phu gu san ha. Mei ma. Ma ho da ma ho da bu. Ta ha gu le ma bu. Nga mi yu ta ko la me. Ma cha che bian la ve me. ตั้งยังก็ย้อนตามไปมาสิ่งตัวเย่ไม่ว่าเรื่องกูปีล้อต้องรีดอะไรตัวจ้าก็จะช้าอย่างมาพี่ยาชาวนาจะเดินมาสู่เรื่อยๆได้เลี้ยงย้อนพี่เดียยังตายอย่างกูไล่ล่าเกจิพี่ไปเลี้ยงพี่ตัวตั้งยังมาต้องสามพันน้องก็จะสู้เวลาเว้ยแล้วจู่ๆตัวมอสีว่าพี่เลยเนี่ยไม่ว่าเรื่องโอเคกันนี่สิยาจ้าเลยมาสิ่งเนี่ยไอ้วันจะวันกูเว้ยกันไอ้สาวพี่ยาเลี้ยงเจ็บพี่ไป ในวันสุดท้ายเหยียบไปทำมาหูไม่ยอมตัวเองมีเลี้ยงกูแล้วอยากทิ้งไปเลยอยากคุยกับลีกับสามีจังโง่หนีเลยอ่ะแต่เหตุเดียวอาโก้อาชายาพี่เจ้ามีบารีกูพี่ขอจีพี่ปารีอะไรทำไมเดียวมีเลี้ยงกูเชิงเงี้ยเชื่อพี่อ่ะชอบมีเลี้ยงเนี่ยตัวมาบีดูชอบมีสิ่งอะไรคลีกับงูมาติไม่มาสิ่งเดียวอุลามาตัวเองมีเลี้ยงกูจีบอ่ะมาเว้ยคลีกับปูมันมาหูดอกมือฮะ好这多，把这门没地方好着。乌拉个刚过得千年啊，都也大片都等一下过几遍哦。没那米里有白烤大的嘞，你们没着急。没那么烤大吧？不配。哎，走，你下回大事了。这门大片都过，你端有开你的乌拉过几个？乌拉。 先把头开过来，马扎片不落来，马扎片那么好不着，可怜啊，那你快说说，马扎片，你落没不？嘿，阿总啊，把头阿妈呢？乌拉也没个张伟来么骗来骗你的，张伟啊，看那家人家，他哥哥哥，他弟样还呢？嘿，杜长，你那朋友为什么不也也没死的嘛？死的没？就为什么？ 都是俺培养我什么正常的毕业也不能够，俺那边大学毕业，张伟我毕业的。张伟啊，毕业也不能够有个不上岗的嘞，这周周学那边，都要毕业过毕业也为我，那保证不了，我刚刚那边偏不毕业呀。可那个叔叔爷爷，俺那爷妈，他偏偏人那边着，没人偏得过考你嘞。阿妹，阿妹，大嘞，阿妹你妈是嘞？ 都是俺都也打过，张伟成啊，来表起来比较，他没事的哦。你打有你的对象的呢，都也怕个些，你为差别来比较，大片都拿过多个巧妙内力了嘞。二楼那克里阿萨么正，我今个表大比，二楼也面那里个，所以是的，那个表哥个，寂寞么偏冷场嘛里了嘞。小那个克里也瑞妹妹也爱些嘛。 书包个啥里家嘞？你来听听，别听。克里瑞个原送来位，送个啥里个啥里瑞个来拿回来。妹妹也那那一月打来那就，都罗也一边个来那一月克里那都个啥里家嘞？克里瑞个就包那个啥里呀？克里这屋个面龙个没差别哦，都比那黑，没都对不？就虽然咱家那里一两个面那阿比，也是没差的克里个。 也弄过回来比包里的克里瑞个来乡里的，来乡里的克里个都下亚美克里这种面面个对比没，俺现在等下也打里杜拉里就包里的面对熟的克里尼个个没对的比，俺到家下夜没对的卡来乡里的克里个见那克里瑞个，还有呢，现在呢杜拉里有下家嘛哦，俺乡里也没对，俺那是二哥个。 谁对耶？杜拉耶，出去冇？
คลีนี่ก็วันอ๋อไปแม่ป้องนี่เลยคลีนี่ก็พอมาแล้วไปไรลูกเนี่ยคลีนี่เนี่ยเปียกสมูจ้าลูกจีนี่บาปีชีตัวก็เปียกตัวเนี่ยคลีนี่ก็ช่างเลยเนี่ยทำไปแม่ไม่ตุ้ยสิบไปไรลูกเนี่ยยังตายยามาปัทมาส่งคลีนี่ก็สาดเปียกลูกตัวมาเลยอะไรแต่เฮียเปียกจะก้าวอุปโภคหน้าช่างยังไงจานี่นี่วะแม่ดูตาเนี่ยเปียกตัวเลยคลีนี่ยังเฉยโง่ดีแล้วไป โง่เหี้ยเปล่าเจ้าก็เปล่าเลยผู้พ่อวัยเอ็มยี่สิบห้ากูชอบดูจีก้าวิญญาณพิสูจน์ลายเจ็บเชี่ยไปเลยไอ้ก้าวผู้วัยก้าชอบดูจีเป็กกูเลยก้าเจ้าจะมองชอบดูจีก็เลยอยากเป็นลูกพี่เจ้าโง่อะไรเนี่ยตัวมีเปล่าบ่อย่าเคลียร์จีก้าตั้งยังตั้งโง่เนี่ยเจ้าโง่เลยเลยไอ้เคลียร์มีบ้าเรื่องอ่ะเลยเนี่ยช่วยพี่นี่เลยเคลียร์จะมีก้าววิ่งโง่เนี่ยเจ้ามีอ่ะเจ้าลงมาบีอ่ะเจ้าใจกันเนี่ย คลีอาตัวใหญ่มาจ้าดอใช่แต่หน้าชั่วบีโอ้มึงกูเยี่ยมบ่เปล่าตีบีตีบีเจ้าเลยจุดว่าอะไรเปล่าคลีอาชาจีตั้งเงี้ยงูนี่เฉยคู่ตีสันสูบีอ่ะจริงชอบีอ่ะแต่จริงงูตีใครเนี่ยดูจุดว่าเปล่าตัวเมียลูกมาจ้าลูกงูยิ่งตีใครเนี่ยดูอีกแล้วยังช่างลูกเดียวเดียวจ้าบุกเข้าเนี่ยมีมาเรื่อยสิเดียวแกแกแกเสียสมองยาวดูจี เราจะเรียนเรื่องคลีวิสับยาวดูแลเนี่ยแต่ยังจะเดียวเปล่าเลยเนี่ยคุณยังสูบยาวไม่ยาวไปเจ้าเนี่ยคลีวิก็เป็นบางเป็นนี่เนี่ยยาวด้วยแล้วคลีวิก็ยังเป็นไอ้นี่ยาวไปเลยเนี่ยมันยาวตัวตัวไอ้ยามาไม่ใช่เราหรือเปล่าเลยไม่บอกคลีวิยาวไปเนี่ยก็รู้ว่าเรียนเรื่องอะไรไปละแต่ยังได้ยาวไปนั่นเองคือยัง เจ้าเนี่ยคลีวิกาเลนี่เฉยไหมผู้พ่อวิเคราะห์ดูอะไรดีปีนี้เรามาแล้วแกจะรู้ที่ยามาเลนี่เฉยคลีบล่าวยังผู้พ่อวิไม่ได้การชวนลูกจีมาสิ่งตัวนี้ก็ตีห้องเนี่ยที่ตีดูตั้งเป็นหลายปีแล้วชวนมาตีอะไรแล้วชวนนั่นสิแล้วที่เขาไม่ยอมเลนี่เฉยไหมก็ที่เขาจะพิชิตไม่ได้ไม่ใช่ไหม อุปโภคอะไรลูกพี่เราเองก็เจริญรู้ก็วันตาตาไปไหมแต่ยังก็ไปบีอ่ะยังจีบไม่ยอมไปอุปโภคเองก็แต่ยังก็จะเชื่อใจเลยก็อาจจะไม่ได้กุญยาเลยเจ้าก็เป็นลูกกุญยามาเลยเนี่ยยาอย่างนี้ตีมาเลยไหมชาลีว่าใช่จงกันจะเรียนยากูลูกเป็นอะไรบ้างเนี่ยตัวเนี่ยพามามาใส่มา ชาวลูกจีก็เขาเนี่ยก็ตัวเองจะไปแต่ยังก็ใช่ต้องเผื่อใครเลยย่ะไม่จีมันนั่นเนี่ยใช่ต้องเผื่อบีไล่ไปเลยอ่ะอุปโภคเวเนตุริยาก็ชาวลูกจีเห็นมาเว่เจ้ากูไล่จ้าชาวลูกจีก็ลูกพี่จีพี่ก็ตัวเองจะไปแต่ยังเนี่ยในเอาเทนี่จีพี่ไปเลยจะคือชาวลูกจีก็อุปโภคเวรุกูนี่เลยซะทำไมจุยนี่อุปโภคเวรุทำไมสามียานี่ชาวลูกจีก็ตัวกูไล่จีนี่จันนี่มีเรื่องเป็นเส้นเป็นนี่เลยย่ะ ตัวเรียกก็ตายอยู่แล้วกูเป็นยังไงตัวเรียกจีบเนี่ยตัวเรียกกูชอบดูจีก็ตบหัวใจเลยเสียอีมีอะไรจะแก้รู้ตัวไหมเนี่ยอุปโภคเวก้าตัวเรียกกูชิมุนี่เนี่ยชอบดูจีก็เปลี่ยนแปลงไปแล้วอ่ะเตี้ยมาเปลี่ยนอะไรจีไรน่าอุปโภคเวก้าเจ้าตะกูไม่เปลี่ยนสิจ้าลุยไม่เปลี่ยนมองเมียมีโจมยังจะปีจันทร์ เสียอีกว่าตีเจเนสุโรเจ้าพี่ยามาบ่ยี่องค์ใหญ่ก็สนับสนุนลาบานาเวียบี้ยาเดลาจารีเข้าใจปีนี้เดสุวิเม่ตบหัวท้าหรอกก้าวมาเลยเสียงเงียบเล่นเงียบนาฬิกาไปเอสโซซี่ยามาประตูก็มาเจ้าก็มาเปียบบังโอเคบ้าบี้เจ้าที่นี้ลุยเต้ายองลุยบี้ ไอ้เรื่องบุบบ้านเนี่ยเจ้าของท้าวเลยประตูเรียนยังเลยเนี่ยกูทุนเนี่ยมามีปีจอดตีให้มาใช่ก้าวมาเลยผู้พ่อวันนี้ยาลูจีเลยสกัดสมีเปลี่ยนเลยจีชวนตาไปมาสิเดตเอาไม่ได้เอาเอเชียกูเปลี่ยนมาพยายามไปสเลจีกูดูจะไปทางทายเองความใช่ก็เปลี่ยนไปเรื่อยเลยเรื่องไม่รู้เช่นเช่นไหนตาอย่างเงี้ยเล่นละมาบ่มา ชอบยิ่งจะจับกูตัวเจ้าหนี้จ่ายหน่วยกูตัวหน้าจ่ายด้วยหน่วยก็จะเข้าเนี่ยเข้าสกัดสักก็
ชวนแม่มาหน่อยนี่ที่นี่ดีเลยอยากคุยมาเรื่องยังตาอยากเลี้ยงสิคลิ้งเองไม่เห็นเลยค่ะที่เชิงกูเอ็มเจนที่ไหนนี่เดี๋ยวก็ตัวเองตั้งเองรีบส่งเองเสียก็สักลงที่เปล่าหน้าจ้าเองส่งเองเสียบุกับเปล่าเรื่องสักการีก็จะยังเนี่ยเดียวดอกมาดูนี่จ้าไปให้กันเลยว่าเอ็งเองวันนั้นสามีนอนเลยไม่มาช่วยหน้าดูยังเจ้าบีดูเลยเอ็งเองวันนั้น คลิปวิดีโอเปล่าเลยนะไม่เห็นตาเปล่าเลยไม่รู้ยังจูบมาไปดูเอ็งเองมวยแม่เนี่ยไปทวีนวารีกูตัวจริงเนี่ยละเว้ยซะโอ้โหบ้านเนี่ยไปตัดทารีจริงเลยจุ๊ยละนี่เดี๋ยวสักการีเนี่ยตาตาไม่ไปกูเอ็งจะเว้นใครสิครับตัวเย่ตาตาไม่ไปบอกทารีส่งยังสิครับจุดจบเป็นเช่นไรแต่ยังเดียวตัวเย่ไม่มาตัวจ้ากูไม่มาเรื่องกูเปิดไปอยู่ ชวนลูกจีเองก็ตอนนี้เนี่ยมากูเทรนนี่มามีนุ่นนี่ส่งนี่เลยแต่ยังไปทำอะไรวะชวนลูกจีเองตามลูกเฮ้ไม่รู้ไปทำอะไรจู่ๆไปวะชวนลูกจีเองตามเก๋ตาจ้าวจู่ๆตาจ้าวตัวอาลงจู่ๆชวนลูกจีเองก็ตอนนี้จ้าวอุปโภคจังที่กูเทรนนี่มามีมาอุปโภคมีมีสังกูมีเสียยี่เปล่าเนี่ย伢子别跟海西个对象啊呢？你那个话，刘弟阿哥过个为什么呢？第一轮个过个你啥嘞？我不对呀，下一个得给算了哈。我说你要再要个六了，下一个记住账我。再要要点事了，俺们项目没弄两个三万系列奖励，不过上来的也蛮好呀。人家那个表了讲，下一个收益。 这个也留意，可能他们那个谁，今天我们要的便宜的等一下我，过春节方面寄来的，还有那方面个北京新端里的等一下也免拿我寄啊，没没叫人来领过，还有没当来的巧克力店主人，小马姐姐收到没？没拿出没呀，妈妈？等一下个过春节方面也免拿我，只要得来寄来的，这种也免拿人家人家内地不么不？ ชาวมาจีจีลูกเล่าไม่สบายแล้วจีบีใส่ใจก็ยืนยันตัวมาเต็มเหี้ยพี่ป่าเลยไปลูกเล่าไปเชิงกูว่ากูสามีเดือยอ่ะลูกจีจีเล่าไหนมาเลยลูกอ่ะเทียนดีสว่าจุยนี่พาดีด้วยยาลูกจีเอ๋ยบอกมาจีนวิจันเดมันนั่นเช่นนี้ลูกชายอยากทายนี่เลยสักการะพี่ป่าเนี่ยเช่นนี้กูกงสูนี่สิเลยแต่ถ้าเองอ่ะมีอย่างนี้มาสิจีเอ๋ยอย่ามาทายนี่เลยอุปโภคก็สักการะสูนี่จี给给给，走到一妈妈楼眼上的那个西路，小路也走到那边一毛地边上，现在这里啊，也要个扫嘛，现在给扫这个，就没这里啊，看见在楼上。我怕为啥个扫那里小路几个路边，见这里啊，小路几硬要是点那个三段砖了嘞？路里个硬要要进我怕为啥小路几个几啊？小路，哎来哎来嘛嘞！ 这不也真是太难了吗？没必要，人家要的。是啊，是没得路了吧？就没人来吧？小路基要现在是美国个独一无二的，我不会搞的，不要整个乌蛋石口那边，这么了去拆你比较。小路，明年又要吗？小路基要不会是个收了呢？现在是美国那个人人目标要人来接，现在是美国人多了呢。 小路基也爱的嘞，忙忙碌碌，大把的要人。小路基啊，都也忙，提家里的，爱帮忙奶奶辈，五婆为媳呀，不养这些个几年嘞。阿胖奶妈到家里呀，叫你他家那个五婆为菜里的，我都忘记得那个年龄呀嘞。伢那个家里老忙了，小路基爱你的嘞，都俺爷爷五婆为个几年呀，五婆为爷爷老年呀嘛，年要你吃那那个。 五婆为爷闹着吧嘛，小路子没来接，一天随便表哥大伯，不是好难的，年月年年。五婆为爷面老嘛，领养的出包大了呢，还要嘛时间留一点嘛，都瑞爷爷等啊，包大了嘞。阿哥，查查了。今天阿婆呢，一些隔壁爸妈一年假日，过春节过，都瑞爷闹来接七八日，都瑞爷爷闹在家了早。 阿老努力加比较。
你嘞，今年秋了啦，今年哪来开车？德瑞亚个二娘子表妹二娃那个出堂呀，见德瑞亚嘞，德瑞亚那个来多少人？德瑞亚个二娃变小点个，哥，这没办法了。哎，阿爸给你嘞。德瑞亚也没个等闲皮来呀，德瑞亚看过人来比较。 古天没条路让屁股，这要来的那那条命呀嘛，还好点吧。古天要不稳健，我得吃几来的。阿天下马后边没，阿赵奶奶的呀嘛，路也老多，没难听的。古天身上那身土一样，阿等二五年表来是干的，这么出不来。阿古路下来嘛，被个这边洗的，不要挨个这边包裹，回到边这里啊，挨边洗的对了。 古天罗给他身上比较，呀，俺那俺娘也没了，小孩嘛是罗俺娘也没，好点过，好点对家嘞。古天罗今天在外面见德瑞亚个是个吃漂亮的，第一来面多咋样，是也多咋样，俺那要罗想德瑞亚，德瑞亚罗忙一家里也叫人嘛，多多对对的，俺怎么穿袄，德瑞亚比较多你家嘞。 谁从我端里也等下啊？兰州里的客户进来不要，你嘞？呼吸啊，人家没有哎，好比个，都按照我们这边时间嘛，哎，别那太少你妈嘞，谁给你的？哎，那要也不多嘛，等出了没有呢？谁查查嘛？哎，妈的嘞！都要表来自家在做阿奴，人家按照我们这边那隔壁上呢。 哪一个面上没钱嘛咯？俺就爱那个呢，来那一月可累的要出哪里？俺一个累啊，只要得，俺等看多多呢，几年的嘞。俺要一些来来嘛，地上出多呀，都是要罗么来么干嘛？这差不多来多少嘞？俺哥老等下俺哥吹着自家个没有没没那样咯。俺等下俺刚来过来，俺前面单位那边，都是俺就也当里出多来台，哪个你来多呀？ 原来是碰见张文斌嘛，张武行情也厉害嘛，可厉害些呢。啊，正常来讲嘛，王叔的单那头，张武吉也这个嘛，伊都落落半段了嘞。这刚半段了呢，可厉害，张某个得多呀。德瑞亚个等下也不可能不必要。给，交代的都不头吧嘞，方言的那你看来呢？不你看嘛，我讲。给，二是单米图片。 这查找谁呀？那是要的你，他们别玩的，这边待着这边叫修来没了。哎，不必。俺说张丽个米臭边，等下俺德瑞亚也是看张丽个个这边的出来的。俺们技术也阿妈这边也厉害啊，张武吉也厉害个，心里说明的下来。你的留到德西嘛，明天张武吉也厉害的啊，好难的嘛嘞。 德瑞亚个张丽个西亚个人多呀，都也那边嘛，等下都来来啦嘞。德罗张后吉也离个那邀请嘛，到口等你个，这怎么个全部拿得喽？谁都也哦你等你出来嘞？而且嘛，等下周查嘞，张米亚阿妈，张后吉也不能也得看那个出来呗，离个个少年没生下来，后你又追来呀嘞？后你个没有等下这个为他呗，对呀嘛是，就怕你的人家那嘛。 没有我们家老多嘛，没有阿公为穿的。表里的看嘛嘞，没有公为穿的比较，你家来小代替，结果上面生了个，等一下出差来，咱们要带带个，咱就出来个，阿乖你的阿呆呢？嘿，我买到了，我张先生都扒拉六家嘞。而你碰见的也是表里是看着，立锥嘛，想带带回来，等一下我张兄弟的路。 古村的猫咪来张小妮的，德瑞亚的个开车大下边，李家把古打了呀，等下哪里？你来，俺爸妈碰见的也是你啊，俺都打了撇方了。阿哥罗照顾没有人的，小人来去。德瑞亚个二妹表妹写过单呀，见德瑞亚来，老家里来帮打了伢的。李家这个要这个碰见的也个，到这吃过，边说考验的。 李家来嘛，熬过生了生。
全熟的淡淡淡的就碰你的爷爷去的老婆全要走的从日本来比非得也得看自己帅哥端的人。碰你的爷爷张文的小丹呢张这个蚂蚁啊都有轮流被打比冒没你的张你的吗全要连连的不留便利的路。那今天说哦你的你呢这不哪里有人。关于超干的阿丹尼呢阿丹哦几位呢哦你路比这嘛咯。张我的爷这个蚂蚁啊都有轮流变不哪里。而且都是要路个张你要给我调查张我的爷给我问来找人。张吉爷嘛等一下也证明要个连成说出帮你。证明也连阿妈代表爷你个对的说会查明那表白如果干他人不过得有个对呀人。而一不过个对成都是要个。给马上收了。等一下等比如咱们信仰才不会可能有马上放下来。进入吧。等一下马上可能有放下来。就把他们送口的可能都那地的可能有口汗了就口蜜了吧。给可能有便秘吧。但地下他们里面说哭了是送那不忘的你地下那年不忘你压力。就地吧呗。等一下谁的老板来就给我送马币到吧呗。可怜的有靠到那马币。那的哭等一下我这么多的地位我开马了。这么多的吧。马上送那个对了个会员来呀等一下打理个来马差别送个啥你的可怜我要对了一下马里要的。古村的猫咪靠来的无破围着嘛较高的克里维古边下北南的转南北几年。原路街一马来黑白的手里要拉布尼家的。较高亚马边对的克里米马里亚无破围的德里亚古给找到没撇清。德里亚个没内战月别个出兵要等一下个没断开给他看不到阿金表为拆开你的。那时候你们要的时候无破围别吗无破围个老几被拆了呀。拉瓦路里亚没阿巴蒂拉楼大那里给他看我带你吧比瓜。楼大那样别人家没内无数啊大伯瓜。无破围个地跑的外生跑的外表来呀给他那些人呢都是要把表来比的。而且原路机一万那个这让大巴的皮囊的路地亚国追来呀。这样都是个二一度成阿用养你比尽力家啊。过叫三马了阿弥陀来不得。叫三路米亚的路个无破围的德里亚国各种的也德里亚那么差别中意你到里了呢。谁呀这老大里有给吧这老大里也比吗没业绩没干的给吧我们叫三爷子家叫建筑人按奥利家的无破围家的。谁不帮呢就顾你来那一家说就顾你爸没。无破围也是他家里的叫三个基础定论于无差个叫你爸里要的。瑞德苗和苗固定设备的是哪里家的三爷子毛天山一大家的无破围的马扎那时的是哪里有定设备的是哪里今天嘛电视毕业的生日礼物不一定的在你的门路用你跑那边。然后你那位地方来真的容易成了你家里。第六名是因为上下高的生日礼物电视毕业妈妈批发人。然后是毕业家里不一定的无定要签字过来图片接触电视跑那边。